ఎక్కడ నగర్ కృష్ణారెడ్డి నగర్ ప్రాంతం నందు గత 20 సంవత్సరాలుగా రోడ్డు నిర్మాణం లేక ప్రజలు తీవ్రమైన ఇబ్బందులు ఎదుర్కొంటున్న సందర్భంలో గడప గడపకి మన ప్రభుత్వం కార్యక్రమంలో భాగంగా ఎమ్మెల్యే భూమన కరుణాకర్ రెడ్డి గారు ఆ ప్రాంతాన్ని విజిట్ చేసినప్పుడు ప్రజలందరూ కార్పొరేటర్ గారి సహకారంతో ప్రజలందరూ కూడా ఎమ్మెల్యే గారిని అడగడం జరిగింది. ఎమ్మెల్యే గారు తక్షణమే అక్కడ డిప్యూటీ మేయర్ అభినయ్ రెడ్డి గారు ఉండడంతో అభినయ్ రెడ్డి గారికి బాధ్యతని అప్పగించి ఖచ్చితంగా ఈ రోడ్డు నిర్మాణం చేపట్టాలని తెలియజేయడంతో వెంటనే ఈ కార్యక్రమం జరిగింది. ఈరోజు ప్రారంభోత్సవాన్ని కూడా పూర్తి చేసుకోవడం జరిగింది. ఈ రోడ్డుకి గట్టి దేవరాయ మార్గం అని ఎమ్మెల్యే గారు నామకరణం చేశారు. దానికి కారణం తిరుమల తిరుపతి దేవస్థానం ఇంత విశిష్టతకి రావడానికి ఈరోజు ప్రపంచం మొత్తం తెలియడానికి కేవలం తిరుమల కొండపైన ఉన్న గుడే. ఆ గుడి నిర్మాణానికి మొదలుపెట్టిన వ్యక్తి గుడి నిర్మాణానికి గట్టిదేవరాయ. ఆయనని చరిత్ర మర్చిపోయినా మనం మర్చిపోకూడదు. తిరిగి వాళ్ళందరినీ కూడా ఇప్పుడున్న ప్రస్తుత ప్రజలకందరూ కూడా తెలియాలి వాళ్ళ సేవలు, వాళ్ళు చేసిన మంచి పనులని ఉద్దేశంతో ఈరోజు గట్టిదేవరాయ మార్గం అని చెప్పి మా ఆటోనగర్ ప్రాంతానికి రోడ్డు మార్గానికి పేరు పెట్టడం జరిగింది. ఇక్కడ మా స్థానికులందరూ కూడా చాలా ఆనందాన్ని వ్యక్తం చేస్తున్నారు. 20 సంవత్సరాలు మెటల్ రోడ్లు కాళ్ళు అరిగిపోయేలా తిరిగి వాహన చోదకులకు కూడా చాలా ఇబ్బందికరంగా ఈ మార్గం ఉండేది. ఈరోజు ఎంత ప్రశాంతంగా ఒకసారి చూడండి, ఎంత మంచి రోడ్డు పడిందో. కాబట్టి ప్రజలందరూ కూడా మేము థ్యాంక్ యూ అభినయ్ సార్ అని అందరూ కూడా అనుకుంటున్నారు.